বনি ইসরাইল মিশরো হক্কলতায় 430 বরছ বসত করলা। ঠিক অউ 430 বছর পুরা অইবার দিনো মাবুদর হক্কল বন্দা সিপাই দলর লাখান হাজিয়া মিশর দেশ থাকি বারইলা। তেউ মুসায় মানষরে কইলা, "ই দিনখানরে তুমরা ইয়াদ রাখিও, অউ দিনউ তুমরা মিশরর গুলামি থাকি আজাদ অইছো। মাবুদে তান কুদরতি আত দিয়া তুমরারে হন থাকি বার করছইন। ই দিন কুনু জাত খামিরআলা খানা খাইও না।" ফেরাউনে বনি ইসরাইলরে ছাড়ার বাদে ফিলিস্তিনি অকলর দেশর মাজদি সিধা পথ থাকলেও আল্লায় তারারে হি পথেদি নিলা না। আল্লায় কইলা, হেষে যুদি কুনু যুদ্ধর মোকাবিলা করা লাগে, তে মানষে যুদ্ধর ডরে হিরবার মিশরো ফিরি যিতো পারে। এরলাগি তাইন মানষরে নীল দরিয়ার ফারেদি মরুভূমির বায় নেওয়াইলা। তামাম বনি ইসরাইলে সিপাই দলর লাখান হাজি ফাড়ি মিশর দেশ থাকি রওয়ানা অইলা। আর মাবুদে তারারে পথ চিনানির লাগি দিনর বালা মেঘর খুঁটির সুরতে রইতা, আর রাইতর বালা পথ দেখানির লাগি আগুনির খুঁটির সুরতে তারার আগে আগে যাইতা। এরলাগি তারা রাইত দিন হমানে চলতা পারতা। মাবুদে মুসারে কইলা, "তুমি বনি ইসরাইলরে কও, তারা ঘুরিয়া আইয়া ফামাহিরুত নামর জাগার কান্দাত, মিগদল আর দরিয়ার মাঝামাঝি বাআল জাফন এলাকার সামনে দরিয়ার চরর মাজে তাম্বু গাড়িতা। ইতা দেখলে ফেরাউনে মনো করবো, বনি ইসরাইলে কুনুবায় পথ না পাইয়া ঘুরাঘুরি করতে করতে মরুভূমিত আটকি গেছইন। আর মিশরর বাদশা ফেরাউনে যেবলা খবর পাইলো, বনি ইসরাইল অকল হাছাউ ভাগি গেছইন, হুনিয়াউ ফেরাউন আর তার উজির নাজিরর মন ফিরি গেলো। তারা কইলা, 'সর্বনাশ, আমরা ইতা কিতা করছি? ইতারে আমরার গুলামি থাকি কেনে ছাড়লাম?' অখান কইয়াউ ফেরাউনে তার যুদ্ধর ঘুড়ার গাড়ি হাজানির হুকুম দিয়া তার সিপাই অকলরে জুইত করাইলো। হে মিশর দেশর হকল ঘুড়সওয়ার সিপাই, ঘুড়ার গাড়িআলা সিপাই সহ আস্তা আর্মি দল লইয়া এরারে ধরার লাগি এরার কান্দাত আইল্লো। অউ সময় বনি ইসরাইল অকল দরিয়ার ফারো বাআল জাফনর সামনে ফামাহিরুত কান্দাত আছলা। তারা কান্দাত আইতেউ বনি ইসরাইলে চাইয়া দেখলা, তারার খরে অইয়া মিশরি সিপাই আইরা। দেখিয়াউ জানর ডরে মাবুদর দরবারো কান্দন লাগাইলা। তারা মুসারে কইলা, 'মিশরো কয়বর দিবার জাগা নাই দেখিয়া আমরারে মারতায় করি অউ মরুভূমিত লইয়া আইছো নি? তুমি ইতা কিতা করলায়? কেনে আমরারে মিশর থাকি বার করলায়? মিশরর ভিতরে আমরা তুমারে কইছি না নি, আমরারে অনো রইতে দেও, আমরা মিশরিন্তর গুলামি করি? ই মরুভূমিত মরার চাইতে মিশরিন্তর গুলামি করাউ তো আমরার লাগি বালা আছিল।' মুসায় তারারে কইলা, 'তুমরা ডরাইও না, হকলে নিরাই অইয়া দেখো, মাবুদে আইজ কিলা বাচাইন। অউ যেতা মিশরিন্তরে অখন দেখরায়, ইতারে আর কুনুদিনউ দেখতায় নায়। তুমরা অখন শান্তি অও, দেখো, মাবুদেউ তুমরার পক্ষ লইয়া যুদ্ধ করবা।' বাদে মাবুদে মুসারে কইলা, "তুমি কেনে আমার গেছে কান্দিরায়? বনি ইসরাইলরে কও না, সামনেদি আগুয়াইতা। আর তুমার আতর লাঠিরে বাড়াইয়া দরিয়ার উপরে উচা করি ধরো, দরিয়ারে দুই ভাগ করিলাও। তেউ তামাম বনি ইসরাইল হুকনা বায় আটিয়া দরিয়া পার অইবা।" বাদে মুসায় দরিয়ার উপরে তান আত বাড়াইলা, আর মাবুদে হারা রাইত খুব জুরে ফুবালি হাওয়া দিয়া দরিয়ার পানি হরাইয়া দুই বাট করিল্লা। দরিয়া হুকাইয়া মাজেদি হুকনা পথ বার অইলো। বনি ইসরাইল অকলে হুকনা পাওয়ে দরিয়ার মাজেদি রওয়ানা দিলা। দরিয়ার পানি তারার ডাইনে বাউয়ে ওয়ালর লাখান উবাই রইলো। ইতা দেখিয়া মিশরী অকলে তারারে খেদাইয়া দরিয়ার হউ হুকনা ফথেদি গেলা। ফেরাউনর হক্কল ঘুড়ার গাড়ি, ঘুড়া আর ঘুড়সোয়ার অকলে খেদাইয়া খেদাইয়া দরিয়ার হউ ফথেদি হামাইলা। অউ সময় মাবুদে মুসারে কইলা, তুমি দরিয়ার উফরে হিরবার আত বাড়াও। তুমার আত বাড়াইলে ফানি হিরবার মিশরীন্তর উফরে, তারার ঘুড়ার গাড়ি আর ঘুড়সোয়ারর উফরে আইবো। ফানি হিরবার জাগাত আইল্লো, তারার ঘুড়ার গাড়িন, সিফাই আর ঘুড়সোয়ার অকল, মানি বনি ইসরাইলর খরে অইয়া খেদানিত আওরা হক্কলতা ফানিয়ে বুড়ি গেলো, এগুও জিতা রইলা না। অউ নমুনায় মাবুদে হিদিন মিশরী অকলর আত থাকি বনি ইসরাইলরে বাঁচাইলা। তারা নিজর চউখে দেখলা, মিশরীন্তর মরা লাশ দরিয়ার চরো ফড়িয়া রইছে। মিশরীন্তর উফরে মাবুদর কুদরতি লীলাখেলা দেখিয়া বনি ইসরাইলেও মাবুদরে ডরাই গেলা। তারা মাবুদর উফরে আর তান গুলাম হজরত মুসার উফরে ফুরাফুর ইমান আনলা।